สวัสดีครับพี่น้อง เอา พ่อใหญ่การมาอัปเดตเส้นทางพายุที่จะเข้ามาในไทยเนาะครับเนาะ ได้รับผลกระทบเต็มๆ พี่น้องเอ้ย แจ้งเตือนพี่น้องเกษตรกรชาวนาทั่วประเทศเด้อ แต่ว่า 2 มื้อที่ผ่านมาฝนก็ตกซุมื้อเนาะ บ้านพ่อใหญ่การอำนาจเจริญ อำเภอเมืองอำนาจเจริญ ตกซุมื้อ ฮอดมื้อนี้ มื้อนี้ก็เมื่อเช้านี่แดดทำท่าแดดแผ่แลเด้ ฮ้อนอบอ้าวก่อนเที่ยง พอหลังเที่ยงมานี่นี่ โอ้ มีอาการว่าฟ้าครึ้มเมฆลงมามืดตึ๊บบัดเด้ พอตอนแลงมาฝนตกบัดนี้ ฝนตกอีหลีพี่น้อง แถวบ้านพ่อใหญ่การน่ะ ฮอดตอนนี้ ณ ปัจจุบันนี่ เวลาประมาณ 5 โมง 6 โมงแลง ก็ยังตกอยู่เด้ฝนน่ะ ฝนยังตกอยู่เนาะครับเนาะ มันเป็นจั่งใดฝนคือตกดุแท้ แล้วที่นี่ไปเบิ่งเส้นทางพายุพี่น้อง เส้นทางพายุที่จะมีผลกระทบกับไทยเนาะครับเนาะ มาเบิ่งเพจบางเพจซะก่อน เพิ่นว่าพายุลูกใหม่ก่อตัวขึ้นแล้วว่าซั่น ให้เฝ้าระมัดระวังนี่ พายุลูกใหม่พี่น้อง มาเบิ่งเพจเพิ่นแจ้งเข้ามา พายุลูกใหม่นี่อันตรายอยู่เด้ ด่วนมาแล้วเด้อ เพิ่นว่าหย่อม 98W ว่าที่พายุลูกต่อไป แจ้งข่าวให้พี่น้องทุ่งกุลาทราบก่อนใคร ว่าซั่น อันนี้เพจของทุ่งกุลาเนาะพี่น้องเนาะ ชาวนาทุ่งกุลาเพิ่นแจ้งเข้ามา เส้นทางพายุเนาะครับเนาะ เส้นทางลงทะเลจีนใต้วันที่ 4 ถึง 5 พ.ย. นี้ ขณะนี้อยู่ด้านทิศตะวันออกของฟิลิปปินส์ ไม่ว่าอะไรจะเกิดขึ้น พี่น้องบ้านเฮาจะอยู่กับธรรมชาติให้ได้ แต่ว่าวันที่ 5 เด้ จะออกจากฟิลิปปินส์เนาะครับเนาะ พายุลูกนี้ พายุลูกนี้จะออกจากฟิลิปปินส์ก็คือวันที่ 5 เพราะฉะนั้นวันที่ 6 เดินทางมา วันที่ 7 เด้อพี่น้องเด้อ วันที่ 7 นี่เข้าทางฝั่งอุบลราชธานี ภาคอีสานตอนกลางตอนบนเนาะครับเนาะ เจอเต็มๆ เลย ลูกแบบใหญ่ๆ เลย แล้วก็พัดผ่านจังหวัดอุบล ผ่ากลางประเทศเลยล่ะ ผ่ากลางประเทศไทยเลย มาเบิ่งในส่วนของโมเดล เพิ่นเอิ้นว่าโมเดลเนาะครับเนาะ ในส่วนของเส้นทางพายุกันซะก่อนว่ามันเป็นจั่งใดเนาะครับเนาะ บ่ว่ามันอันตรายมากน้อยแค่ไหนเนี่ย อันนี้อัปเดตถ้าเมื่อวันที่ 5 พี่น้อง อันนี้วันที่ 5 นี่กำลังออกจากประเทศฟิลิปปินส์เด้อพี่น้องนี่ นี่วันที่ 5 นี่ วันที่ 5 นี่พายุจะออกจากฝั่งฟิลิปปินส์ เดินทางเข้ามาในประเทศไทย จังหวัดอุบลราชธานี อำนาจเจริญ ยโสธร จังหวัดมุกดาหาร สารคาม พี่น้อง จะโดนก่อนหมู่เลยแหละ ภาคอีสานเฮาเต็มๆ เนาะครับเนาะ น่ากลัวครับ ออกจากฟิลิปปินส์วันที่ 5 พฤศจิกายนนี้เนี่ย 68 นี่พี่น้อง อันนี้พายุลูกล่าสุดเลยที่จะเข้ามาในไทย